안녕하십니까. 칸중국 코리아 이태현입니다. 미국의 군사 전문가들이 중공이 비밀리에 컨테이너 미사일 시스템을 개발하고 있다고 경고했습니다. 더 선에 따르면 군사 분석가들은 이런 비밀 컨테이너 미사일 시스템이 중국 화물선과 어선에 탑재되어 미국의 군사기지로 옮겨져 유사시에 컨테이너 덮개가 열리면서 미사일이 발사될 것으로 분석했습니다. TFI 포스트에 따르면 컨테이너 미사일 체계는 일반 컨테이너와 별반 다르지 않아 외국 항구에서 보안검사를 통과하는 것은 어렵지 않다고 지적했습니다. 미국 관리들에 따르면 컨테이너 미사일 시스템에 배치된 함대 미사일은 러시아 클럽 K 무기 YJ-18C입니다. 이 컨테이너 미사일 시스템은 20피트나 40피트짜리 해운 컨테이너에 장착할 수 있습니다. 전략국제문제연구소는 이 미사일의 속도가 마하 3에 달해 마하 10의 높은 음속과는 비교할 수 없지만 여전히 큰 타격을 가할 수 있다고 밝혔습니다. 국제리뷰 전략센터 아시아 군사 담당 선임연구원 릭 피셔는 컨테이너 미사일 시스템은 항구나 도로의 입국장을 통해 적국으로 밀반입될 수 있으며 미 군사기지에 단연간 숨겼다가 군사작전이 필요할 때 열리거나 작은 작전과 외교적 대결에서 적국을 굴복시킬 수 있다고 더 선은 전했습니다. 미 해군 태평양 함대 소속 짐 페널 전 정보 담당관은 컨테이너 함대 미사일이 미 해군에 중대한 위협이 될 것이라고 말했습니다. 미국 서해안과 동해안의 항구로 들어오는 중국 컨테이너 선박 수량이 너무 많아 미 함대와 기지 절대 다수가 컨테이너 미사일 시스템의 사정권 안에 든다는 겁니다. 피셔 선임연구원은 언젠가 미 핵 탄도미사일 잠수함 기지 상공에서 컨테이너에서 발사되는 전자펄서 탄도미사일의 공격을 받을 수 있다라고 말했습니다. 이에 잠수함의 전자장비와 기지 전체가 파괴될 경우 워싱턴은 혼란에 빠져 누구에게 보복해야 할지 모를 것이라고 말했습니다. 판넬 연구원은 이런 능력이 입증되면 미국 항구로 향하는 모든 중국 국기를 단 상업선에 새로운 안전점검 제도가 필요하다라고 말했습니다. 스탁튼 센터의 연구는 민간 선박에 무기를 몰래 싣는 것은 국제법 위반이며 이는 민간 선원들과 적대 지역에서 조업하는 민간 선박을 모두 위험에 처하게 할 것이라고 주장했습니다. 다음 뉴스입니다. 시진핑 중공 주석과 블라디미르 푸틴 러시아 대통령은 지난 15일 내년 베이징에서 열리는 동계올림픽 등 의제를 놓고 화상회의를 가졌습니다. 자유아시아방송에 따르면 시진핑과 푸틴 대통령은 화상회의 시작 전 서로 손을 흔들며 인사를 나눴습니다. 시진핑은 존경하는 푸틴 대통령 나이 오랜 친구라며 연말을 맞아 올해 두 번째 화상회의를 하게 돼 기쁘다고 말했습니다. 화상회의 후 각 나라에서 방영된 영상에서 러시아는 방영된 지 약 40초 만에 시진핑이 갑자기 기침을 연달아 하는 모습을 그대로 보여줘 기침에 대한 의구심이 들은 반면 중공 관영 중앙TV는 시진핑의 기침 장면을 잘라내고 중러의 우호적인 대화를 나누는 데 초점을 맞췄습니다. 한편 푸틴은 서방 국가들이 도미노 게임처럼 베이징 올림픽 보이콧을 선언하는 상황에서 러시아도 보이콧에 참여하지 않았지만 나름대로 계산하고 있다고 신문은 전했습니다. 푸틴은 우크라이나와의 긴장 속에서 미국과 북대서양조약기구와 협상하여 법률 측면에서 안전보장을 받아 동유럽의 나토의 세력 확대를 막고 우크라이나와 다른 러시아 인접국에 위협이 되는 무기를 배치하는 것을 막으려 합니다. 유리 우샤코브 외교정책 보좌관은 푸틴이 시진핑에게 미국과 나토가 러시아의 국익을 위협하는 것을 반영하고 나토 및 미국과 법적 구속력이 있는 안전보장과 협상해야 한다고 강조하자 시진핑은 우려를 이해하고 전적으로 지지한다고 화답했다고 전했습니다. 중러 정상회담 이후에 러위청 중공 외교부 부부장이 실제 동맹이 아니지만 동맹보다 낫다라고 표현했습니다. 이것은 중러 관계에 중공 측의 일관된 표현이기도 합니다. 이에 대해 영국으로 건너간 홍콩 침해대학교 정치외교학과 조교수인 황웨이권은 중공이 애매한 표현으로 중러 관계를 표현한 것은 맏형 러시아에 대한 오랜 불신과 중러 관계의 상호 이용의 본질을 보여준다고 말했습니다. 그는 또 중러 관계의 역사적 배경을 파악해야 현재 함께 걷고 있는 것이
일시적인 가짜 행동인지 아니면 진정으로 지속적이고 평등하며 호혜적인 외교관계를 수립하기 위한 길을 닦고 있는 것인지 이해할 수 있다고 강조했습니다. 앞서 미국 정부는 2022년 베이징 동계올림픽에 중공이 신장 위구르인의 대량 학살과 반인류 잔혹범죄 행위를 규탄하며 공식적으로 관리나 외교 대표를 참가시키지 않을 것이라고 발표했습니다. 즉 외교적 보이콧만 하되 운동 선수는 경기에 출전할 수 있도록 한다는 겁니다. 이어 영국, 캐나다, 호주, 라트비아, 에스토니아, 벨기에 등은 서로 다른 수준의 외교적 보이콧 수단으로 중공을 압박하기로 했습니다. 오늘 뉴스는 여기까지입니다. 시청해주셔서 감사합니다.